대학을 졸업하고 취업을 준비하기 위해 매일같이 동네 도서관을 다니며 자격증 공부를 하고 있었다. 힘들긴 하여도 남들보다 뒤처질 수 없기에 열심히 하는데 어느 날부터 누군가의 시선이 느껴져 주위를 둘러보았지만 역시나 공부하는 사람들뿐 아무도 나를 주시한다거나 쳐다보는 사람은 없었다. 그렇게 며칠의 시간이 지났을까. 화장실을 잠시 다녀오자 내 책상에 더운데 힘내라는 쪽지 함께 음료수 한 캔이 놓여져 있었다. 나를 좋아하는 사람이 있는 건가라는 생각에 괜히 기분이 들뜨고 좋아 주위를 둘러보는데 눈에 띄는 사람은 없었다. 다음 날도 화장실에 다녀오자 자리에는 초콜릿과 오늘도 힘내라는 쪽지가 놓여져 있자 두근두근 심장이 터질 것 같았다. 혹시나 하는 마음에 주위를 둘러보다 한 여성과 눈이 마주치고 말았다. 너무나도 창백한 얼굴에 날카로운 눈매, 홀쭉한 볼살과 앉은 키가 비정상적으로 옆에 있는 사람들보다도 큰 여자였다. 순간 소름이 돋아 시선을 회피하고는 공부를 하는데 도저히 집중이 안 돼 서둘러 가방을 챙겨 도서관을 나왔다. 건물 밖으로 나오면 설마 그 여자는 아니겠지라는 생각을 하며 집으로 가는데 뒤에서 또각또각 구두 소리가 이상하리만치 기분 나쁘게 들려와 고개를 돌려보자 아까 눈이 마주쳤던 여자가 건물 밖으로 막 나오고 있는 게 보였다. 괜히 무서워 냅다 버스 정류소까지 달리기 시작했는데 뒤에서도 나를 쫓아서 달리는 구두 소리가 들려왔다. 잠시 후 골목길을 빠져나와 큰 길가에 도착하자 그제서야 안심이 되어 뒤를 돌아보니 쫓아오는 사람은커녕 개미 한 마리도 보이지가 않았다. 그렇게 집에 가는 버스를 타고 뒷좌석에 앉았는데 늦은 시간 마을버스라 그런지 차 안에는 사람이 없었다. 대수롭지 않게 여기며 휴대폰을 꺼내드는 순간 누군가 창문을 두드리는 소리가 들려 순간 눌러 쳐다보니 그 여성이 달리는 버스와 나란히 옆에서 뛰며 나를 노려보고 있는 것이었다. 난 너무 놀라 소리를 질렀고 기사님에게 빨리 좀 가달라 외쳤지만 이내 다음 정류소에 도착한 버스는 내 발행과 달리 멈춰서고 말았다. 그러자 여성이 버스에 올라탔고 미소를 지으며 내게로 다가와 한마디 하였다. 어디 가요? 내 사랑!